మా వీడియోస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్‌ని యాక్టివేట్ చేసుకోండి. యాక్టివేట్ చేసి ఆల్ అనే ఆప్షన్‌ని సెలెక్ట్ చేసుకోండి. ఇలా సెలెక్ట్ చేయడం వల్ల మేము పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. వెల్కమ్ టు మమ్మీస్ కిచెన్. ఈరోజు మన మమ్మీస్ కిచెన్‌లో ఎంతో హెల్తీ రెసిపీ కొర్రన్నంతో పులిహోర. అయితే ఈ కొర్రన్నంతో పులిహోరని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దామా? అయితే ఈ వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు చూసేయండి. అలాగే పైన రైట్ టాప్‌లో ఐకార్డ్స్ కూడా ప్లే అవుతుంటాయి. అవి కూడా ఒకసారి చెక్ చేయండి. ఈ కొర్రన్నంతో పులిహోరని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దామా? దానికి కావాల్సిన పదార్థాలు: కొర్రన్నం, మిర్చి, లెమన్, జీడిపప్పు, జీలకర్ర, వేరుశనగపప్పు. తర్వాత స్టవ్ వెలిగించి ఒక బాండిల్ తీసుకొని అందులో 2 స్పూన్స్ ఆఫ్ ఆయిల్‌ని యాడ్ చేసుకొని హీట్ అయిన తర్వాత తాలింపు గింజలు, పల్లీలు, జీడిపప్పుని యాడ్ చేసుకున్నాం. తర్వాత ఇందులో మిర్చిని కూడా యాడ్ చేసుకొని రోస్ట్ చేసుకుంటున్నాం. ఇలా 2 మినిట్స్ రోస్ట్ చేసుకున్న తర్వాత ఇందులో జీలకర్రని యాడ్ చేసుకున్నాం. తర్వాత 1 స్పూన్ ఆఫ్ పసుపుని కూడా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఈ విధంగా మిడిల్ ఫ్లేమ్ పెట్టి బాగా మిక్స్ చేసుకున్న తర్వాత ఇందులో కరివేపాకు అలాగే కొత్తిమీరని కూడా యాడ్ చేసుకొని ఒకసారి ఇలా మిక్స్ చేసుకోవాలి. తర్వాత మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న కొర్ర రైస్ని కూడా ఇందులో యాడ్ చేసుకొని ఒకసారి అలా తిప్పి అందులో తగినంత సాల్ట్ని కూడా యాడ్ చేసుకుంటున్నాం. మనం కొర్రన్నం ఎంతైతే తీసుకుంటామో దానికి తగినట్టుగా మనము సాల్ట్ని యాడ్ చేసుకోవాలి. ఈ విధంగా సాల్ట్ని కూడా యాడ్ చేసుకొని అటు ఇటు తిప్పుతూ అంతా కలిసేలాగా మిక్స్ చేసుకోవాలి. తర్వాత లెమన్ జ్యూస్ని మనం ప్రిపేర్ చేసుకున్నాం. తర్వాత స్టవ్ ఆపేసి లెమన్ జ్యూస్ని కూడా యాడ్ చేసుకొని ఈ విధంగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఎంతో సింపుల్ అండ్ హెల్దీ రెసిపీ కొర్రన్నంతో పులిహోర. కొర్రన్నం తినలేని వాళ్ళు ఇలా పులిహోర చేసుకొని తింటే చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. అలాగే అన్ని సిరిధాన్యాలతో ఈ విధంగా చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. మరో కొత్త వీడియోతో మీ ముందు ఉంటుంది మీ అలాగే స్క్రీన్ మీద స్క్రోల్ అయ్యే ఈ 2 వీడియోస్ కూడా ఒకసారి చూసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.